เนาะ ผู้ใดเข้ามาเบิ่งคลิปนี้ก็อย่าลืมกดติดตาม คอมเมนต์ให้เด้อพี่น้องเนาะ เฮ็ดแบบตอนยังน้อยล่ะ นี่เนี่ยคือหน้าเนี่ย บ้านเฮากะส่ำบ้านเฮานี่ละนะ คุณค่าอยู่ดินอยู่หญ้า เป็นมูลมัง กราบทักทายสวัสดีพ่อแม่พี่น้องเบิดสุผู้สุคนที่อยู่ภายในและก็ต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องจันทพร มื้อนี้จันทพรกับสาวหล้า สิได้เมือดำไฮ่ดำนาคือเก่าพี่น้องเนาะ ซ้ำท้ายของการดำนามื้อนี้พี่น้อง สบายดีเด้อสาวหล้าเด้อ สบายดี เนาะ แต่ว่าก่อนสิเมือนานี่สิไปซื้อถุงมือ ถุงมือ ไปซื้อน้ำส้มน้ำหวาน เพื่อให้แม่กับพ่อได้ดื่มอยู่นาเนาะ พ่อกับแม่หั้นนอนอยู่นาเด้อพี่น้อง มื้อคืนนี้เนาะ บ่ได้มานอนบ้านกับจันทพรแล้วก็สาวหล้า สาวหล้าก็นอนอยู่เฮือนสองคนเนาะ เฮือนซานก็ประมาณนี้เลยพี่น้อง เฮือนซานบ้านซอง นี่แหละพี่น้องเอ้ยเนาะ บ่เลิศบ่หรู บ่ใหญ่บ่เตพี่น้อง พอแต่ได้นอน เฮือนซานมันก็บ่แล้วเด้อพี่น้องเอ้ยเนาะ อ่ะ ไปกันเลยพี่น้องเนาะ ไปซื้ออุปกรณ์ แล้วก็น้ำส้มน้ำหวานพอได้ดื่ม เพราะว่าอากาศค่อนข้างสิร้อนแน่พี่น้องเอ้ย ไป เก็บ เบิ่งก่อน โอ้ย พู้น ขนตาเข้าสองเส้นพู้น แสบ ไป ไปกันต่อ เอ้า ถือก่อน ถือ โอ้ ไปได้บ่ ไปได้บ่ ฮัลโหล มีถุงมือบ่ อันเดียว เออ เอา เอาบ่ยังมา ฮะ บ่ยังแล้วครับ ถุงมือเท่าไหร่เฮ้ย ถุงมือเท่าไหร่ ถุงมือนี่นะ 8,000 ซื้อหน่อย ซื้อหยัง เอาสิ ฮะ เอาหน่อยสิ มันแดง อันนั้นแดง ซื้อน้ำส้มน้ำหวานให้ เอาน้ำเขียวไป เออ น้ำเขียวก็ได้ เออ นี่ค่ะ 22 บ่เอาบ่ เอาก็ได้ เอาไปแช่ไว้ ก่อน 5,000 เนาะ เพราะว่ามันก็สิเปื่อยคือเก่าแหละ ซ้ำสิได้กินก็ได้ อากาศแฮงร้อน เอาหยังนี่ ขนม เออ เอาโลด เอาโลด เมือน้ำบ่ ไป let's go พี่น้อง กินข้าวอยู่หน้าพุ้นแหละ อ่ะ ขอจับดีๆ พี่ อย่าให้มันลงวันลงบัดที่กล่อง ย่อ เบิ่ง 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 โอ้ แบบนั้นเนาะ อุ้ย เออ ตาย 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 หนัก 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 พอสั่น ฮอดแล้วพี่น้อง ลงไฮ่ลงนายัง มาไฮ่นี่ สองไฮ่ หมื่น โอ้ย หมื่นพี่น้องเอ้ย โอ้ย เจ็บเบิดหัวเข่า เออ ถ่ายใหม่แหละ บ้านเฮากะส่ำบ้านเฮานี่ละนะ คุณค่าอยู่ดินอยู่หญ้า เป็นมูลมัง คุณแม่กะป่านคันแทพี่น้องเอ้ย พู้น เดี๋ยวจักหน่อยสิลงไปซอย กินข้าวก่อน บ่าวจันมาแต่บ้านเนาะ เพราะว่าแม่ลาวอยู่นา แม่อยู่นา บ่าวจันอยู่บ้าน มื้อคืนนี้เพิ่นนอนนา บัดบ่าวจันนอนบ้าน แม่เพิ่นกะป่านคันแท พ่อกะลุก เออ พ่อกะไถนา นี่ไถใหม่ เออ เอาถือให้แหน่ สิไปไถนาก่อน เจ้าถ่ายกันได้บ่ ถ่ายอยู่เทิงเลย ตอนนี้บ่าวจันกะได้ไถนาเนาะ อนเช้า ตอนเช้า แต่ว่าแดดขนาดนี้ ตาย พี่น้องเอ้ย กำลังสิเข้าซอย แม่นเขา บ่วงเบี่ยงหมดแล้วบ่ เอาเมือบ้านคืนนี่ เนี่ย เอาเมือเฮ็ดหยังซะ โอ้ บ่เป็นอันสั่นดอกคนเฮาเนาะ บ่แล้ว บ่ใช้บ่วง โอ้ย ปะ แดด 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 ฮ้อน ฮ้อน แอะ แปลว่าลึงอากาศเย็นน่ะมันอยู่ฮ้อนเป็นแบบนี้ แอะเลยนี่ ส่วนมันสิปรับตัวยากพี่น้องเอ้ยเนาะ ซับก็บ่ได้เอาเมืออีก เฮ็ดจั่งใด โอ้ มีหอยมีสังเสยเนาะ มี แต่ว่าคันเก็บ ข้อยขี้คร้านเก็บ ดำนานำ มี เหงื่อแตกยำๆ บ่ต้องใส่ ใส่ยังไงสวย เอา เลี้ยงสองไฮ่แล้วอยู่บ่ดำนา แล้วบ่ บ่ได้กินข้าวซื่อเนาะ คันบ่ได้กินข้าวก็บ่กิน โอ้ บ่มีการขาดเนาะ ขาดแล้วเว้ย สิลงดำเนี่ยต้องขาด ขาดเป็นมอตกา อยู่นานี่มีปลาอยู่บ่แม่ ยังแหละ ข้อยได้ยินคืนนี้มันเฮ็ดจกจก โอ้ นาเบื้องนั้นนาไผ บ่แม่ บ่ซินบ่ บ่ซินเนี่ย ไปซื้อนานี่ ไปซื้อนาบักเกี้ยงอันนี้ เออ นาตาพันอันนี้ อ่ะ ซื้อหมดเลยบ่ เรียบร้อยไปเลย บ่นานี่ อันนี้นี่ บ่แซง นี่บ่แซง นี่พัน ก็น้อยแต่ซินนี่แหละ ตัวนี้เพิ่นซื้อนาแซงแน่ แล้วก็ซื้อนาตาพันเด้อ รวมกันบ่ซ้ำ ได้ดินบ่หลาย คนหากันไปขายที่โน่น เฮ็ดแบบตอนยังน้อยล่ะ ข้อยจะกลับมาใช้ชีวิตคือเดิม ไปฟื้นอยู่กองกลางแล้วก็ ผู้หนึ่งเป็นผู้ยืน ผู้หนึ่งเป็นผู้ขนฟืนเนาะ แบบนี้แหละตอนยังน้อย นั่นแหละ นั่นแหละ สอง สี่ หก โดด เป็นทางนี่ก็ ปิ้งซี้นเน่า จะได้ซี้นมาแต่ไสแม่ บรรยากาศอยู่ไฮ่อยู่นา ชีวิตดั้งเดิมเต็มระบบพี่น้อง ต่างแต่ว่า แต่ก่อนหั้นสิไถควาย มันซี้นเน่า มันขม ขม เฮากินบ่ได้ดอก ขมหลาย ซี้นหยัง ซี้นควาย ได้มาแต่ไส ฮะ เนื้อ ควายลาว กินอยู่ตำบักหุ่ง คือว่าปอกกินแบบนั้น เอากระปอกใหม่อีกแล้ววะ แม่นบ่ อ้วนเอ้ย เฮ็ดตำบักหุ่งให้กินแหน่ นี่ปอกอีกเด้อ โอ้ เสียดาย ตำบักหุ่งให้กินหน่อยเด้อ ปึ๊บ เอา ตำกินข้าว กินตัวนี้แล้วเจ็บท้องครับ เจ็บท้องแล้ว ขมกระเพาะทั้งเหม็นขม ถ้าสาวลาวเพิ่นสิตำบักหุ่งให้กินพี่น้อง ยังลงเวียก มันเมื่อย มันกิน เอ้ย ก็แน่มันเลย เอา กิน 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 มันก็ทันได้เฮ็ดเวียกก่อน กินก่อน ผสมน้ำหวานก็ได้ อันนี้สนางแม่เขาเด้อพี่น้องเอ้ยเนาะ เห็นจะๆ ประมาณนี้ สบายดี สวัสดี สวัสดีจ้า สวัสดี FC บ่าวจัน โอ้ย แมงวันตอมเลย กินซี้นเน่านี่ นายังไฮ่หนึ่งลงสีสวยก็ได้ มีรินดา นายังไฮ่เดียวพี่น้อง ตั้งแต่มื้อวานนี่ ปึ๊บ หั่นเด้ แล้วก็อยู่กองกลาง กองกลางก็ไฮ่หนึ่ง นี่แหละ อยู่บ้านไฮ่บ้านนาก็แบบนี้แหละ แต่ก่อนอยู่กับธรรมชาติ บ่ได้คิดอิหยังใด บ่ได้วุ่นวายพอปานใด อยู่ส่ำนี่แหละ ส่ำตายหั้นนะ แบบคิดแบบนั้นอยู่แต่ก่อนเนาะ ก็บ่ได้คิดว่าสิมาแข่งขัน สิมาแบบเอาตัวรอด แบบใช้แบบเงินแบบอิหยังหั้นนะ เพราะว่าหากินก็ง่าย อยู่กับธรรมชาติ ตกมาเดี๋ยวนี้ โอ้ บ่มีเงินอยู่ยากเนาะ แต่กี้เขาว่า อยู่ส่ำหนึ่ง อยู่ส่ำอยู่ได้ เฮาก็อยู่ได้นะ หากินในธรรมชาติ เลี้ยงปลาเลี้ยงคอ บัดเดี๋ยวนี้มันบ่มีเมืองพอพี่น้องเอ้ย โอ้ย ก็บ่มีเมืองพอหั้นแหละ มันหากินธรรมชาติบ่ได้ สร้างกะเงิน สร้างกะเงิน มันบ่มีเมืองที่พอ เนาะ แม่นหั้นแหละ เออ ก็อย่าไปหลงกับมันหลาย ทุกอย่างมีแต่เงินตลอด ส่ำใด เฮ็ดส่ำใด เมื่อยก็พักผ่อน หาเงินหาคำก็ได้ นี่โทรโทรศัพท์ คือบ่ได้ยินโทรว่า แม่เอ้ย โทรศัพท์อยู่นำเจ้าบ่ เมื่อกี้นี่เด้โทรมา โทรบ่ ติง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 อยู่ โทรตัวนี้บ่ อ่ะ นั่นแหละ ได้กินอยู่บ่ตำบักหุ่งหั้นนะ สาวหล่า อยากกินตำบักหุ่งสาวหล่า ฝีมือสาวหล่า เฮ็ดให้แม่ย่าอีกแล้ว พี่น้องเอ้ย ตำบักหุ่งแซ่บๆนำกันมื้อนี้ เวียดหม้อบ่นี่ เวียดหม้อ หม้อเวียด ไปตำบักหุ่ง ตำบักหุ่ง โอ้ เวียดโทรหาเพิ่นหั่นติ ถ้าเบิ่งฝีมือสาวหล่าเด้อพี่น้อง สิแซ่บบ่ มีแต่บาดแล้วบ่เด้อพี่น้องเอ้ย โอ้ พี่น้องเอ้ยเนาะ มื้อนี้สาวหล่าเพิ่นก็ตำบักหุ่งแซ่บๆ ซิมเบิ่งหา แซ่บบ่ ตำบักหุ่ง แซ่บบ่หัวหน้า เอาเบิ่ง แซ่บ ลองเบิ่ง ลองเบิ่ง ลองชิม ลองชิมเบิ่งเบิ่ง สุดยอด สุดยอด ป๊าด สวัสดีเด้อ สบายดีเด้อ กินข้าวนำกันพี่น้องเอ้ยเนาะ สวัสดี 9 โมงละ กินข้าวนำกันเด้อ กินข้าวแล้วสิลงดำนาเนี่ย นะ อ่ะ ฮ้อนๆ เฮ็ดแต่เฮ็ดแต่ ชิมมา แซ่บบ่ ชิมมือหมู กินข้าวแล้วล้างมือนำละ คักอยู่ดอก แซ่บอยู่บ่มือข่อย ยัง ติดมือ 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 มื้อแลงไปอันนั้น ไปหมู่บุญอยู่พุ้น เบิ่งสิ หมากหุ่งซาวหล้าบ่ ตำบักหุ่งซาวหล้า ธรรมชาติ ฝีมือซาวหล้าเด้อพี่น้อง น้องผู้ใดเข้ามาเบิ่งคลิปนี้ก็อย่าลืมกดติดตาม คอมเมนต์ให้เด้อพี่น้องเนาะ แซ่บๆ ครับ ขนาดบ่มีเครื่องปรุงเนาะ ยังแซ่บเนาะ อันนี้ยังนี่ อ่อมบ่ อ่อม เบิ่งแบบนั้นน่ะ บัดไทยนะ ให้มันควัก เจ้าก็บาดเจ็บไปถ่ายตอนนั้นเนี่ย โอเค เจ้าบ่เห็นตอนนั้นบ่ เคยเห็นนะ ควักเนี่ย นั่นน่ะละ คนเต็มอยู่ เต็ม เอาบ่เต็มเลย ไผสิเต็มเนาะ ร้องเพลงเขาเรื่องนะ นี่เฮ็ดนาปีแรกเนาะ เฮ็ด เฮ็ดทุกวงเฮ็ด แต่แม่กำลังเฮ็ดปีนี้ เฮ็ดเองกำลังปีนี้แม่นบ่ จะไปเสียตาย แล้วเรื่องขอในลาวอุปถัมภ์ค้ำจู เยี่ยมได้แล้วดิ จะเบิ่งควายนะเพิ่น ตามไปจะแล่นนะ ไปทางใดก็ไปบ่ได้ มันละวาย เดี๋ยวจะไว้มาพี้แหละ ควายตะลุย ลุยใส่ ลุยสันติ เพราะว่ามันสิมานี่ ลุยเลย กาเลย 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 รถจักรบ่ ไปได้บ่ ไปสิ บิดอยู่หรอ บิด บิดอยู่หรอ ลืมใส่ไม้ มันสิแดดอีกจักหน่อย เดี๋ยวว่าปกติสิดำนามันสิแดด พวกสะหงดำเองบ่ จ้างคือกันแหละ จ้างเป็นปี ดำเองบ่ไหวเนาะ บางคนจ้างเป็นไฮ่นะ ไฮ่หนึ่ง 200,000 ไฮ่หนึ่ง 150,000 ว่ะ ไฮ่ละแสน เพิ่นบ่ได้จ้างเป็นวัน บ้านมันบ่คุ้มเนาะ จ้างเนี่ยก็ดีกัน เขาก็คุ้มกันเอง ที่อยากแล้วไว จากกันอยากได้หลาย จากก็คุ้มนะ เสาะอันนั้นไปกลายจนเป็นลมอยู่กลางนา ข้าวน้ำบ่กินเนาะ ใส่วับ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  ลุกขึ้นมาจนเป็นลมเลย เป็นวินนะ มันจะเมื่อกันก็ได้แล้ว มากินผัก มาคือกันมากินผัก ร้านนี้ไก่ตัวหนึ่ง หายไปแล้ว บ่อยากพอใจแล้วก็บ่เนาะ โอ้ พอใจอยู่แล้ววะ รับจ้างนำหมู่ บ่แม่นหมู่สิว่าอันนั้น ขอเลี้ยง กินฉันจะขอนาฮะ สุดท้ายหั่น มีแต่ผักบงในตอนมันหมดแล้วเพิ่นกิน ตัก มันจิกันกะจิจ้างรับเลี้ยงแม่น เอาแน่ว่าเลี้ยงเขาบ่ บ่ เลี้ยงของกิน วันหนึ่งแสน เพิ่น 150,000 เอง ก็เลี้ยงแต่ของกิน วันหนึ่ง 120,000 ของกินนี่ เลี้ยง คน 120,000 คือเขาต้องล่าง อ้าว ค่ะ ข้อยไปดำนาอยู่ไทยยินช่วงนั้นใช่ไหม หายบ่ โค คน 30 คน ดำนาเบิ่งเพิ่นอันนั้นเฮ็ดแกงไก่นั่นใส่ ต้มไก่อันนั้นใส่อันนั้นกระทุกอันกระตุ้งน้ำชีไปเลยกับเกลือหมูนี่ ก็ต้องกินบ่อิ่มนะ เอาคน 30 คนเบิดบ้านแล้วยาวไปดำนา จ้างบ่ วันหนึ่ง 150,000 กัน กินนำเพิ่น กินข้าวนำเพิ่น เออ ข้าวนางเพิ่น ส่ำใดก็กินนะเนาะ แต่ไปเฮ็ดนำเวียดนี่ กินของตัวเองก็ยังกิน เขาอยากให้เลี้ยงมานะ ยังบ่เลี้ยงมาไหม เผ็ดจั่งใด เผ็ดเนาะ แฮงฮ้อนแฮงเผ็ด มาอยู่นำแม่จักคืนแล้วนะ ฮะ มาอยู่นำแม่จักคืนกันแล้ว บ่ฮู้ ควายนี่เขาว่าแล่ไปแล่ มาคืนว่ะ โอ้ ตอนไปไปบ่นี่ ตอนมามาบ่หัน กลัวย่านลุย ควายนี่ว่าเมื่อยแท้เด้ ว่ากลับไปกลับมา มันเจ้าของเพิ่นบ่ วางยานี่รถใหญ่เด้ อันนั้นเพิ่นไปนั่นนำ แล่นนำรถใหญ่เด้วางยา ผู้ใด แม่นลูกทะลุย พวกนี้คือสิแม่นแล้วคือกัน เขาเบิ่งเช้าแล้วเด้มื้อนี้ ไปมา ไปมาเพิ่นแล้วก่อนบ่ซั่น ดันลำลังบ่ เป็นยอง มื้อเดียวน่ะ หน้าน้อยเดียวบ่ เป็นยอง จ้างบ่ จ้าง จ้างเพิ่นว่า บ่แม่นพวกลูกกามเมื่อวานนี่บ่ จ้างเพื่อนกับเจ้าบ่ การหากัน เพิ่นบ่ได้เลี้ยงเขาดอก ข้อยติเลี้ยงของกิน เพิ่นยังเฮิงเขาสิกินนำเพิ่น ก็สิเห็นแหละสกปรกปานนั้น สะเตือเห็นดำ สะเตือขนาดสะเตือก็ยังดำ สองมื้อสะเตือไปดำนำเพิ่น เขาบอกไปดำนำข้อย ดำเจ้าจะได้นะ สิแย่จองว่าเมียนแหละ สองมื้อ กินได้ลูก ทุกคนเนาะ บ่าวจันก็สิกินข้าวก่อนพี่น้อง จะได้ก็ฝากติดตามเป็นกำลังใจให้เด้อ ฝากเบิ่งโฆษณาให้นะ มาอยู่คือเก่า อยู่จุดเก่า อยู่บ้านนอกบ้านนา บ๊ายบายพี่น้อง พ้อกันใหม่คลิปหน้า